हेलो फ्रेंड्स, वेलकम टेन के फैक्ट्स तेलुगु। ई वीडियो मिलिट्री लो उन्न मन बैंक टेन मेंबर्स अपडेट्स गुरिंची चेप्पबोतुन्नानु। अपडेट्स लाइक सोल्जर्स कु फुड नु कोनिस्तुन्न मन जिन, इंका मिलिट्री अफीशियल्स जेहोप नु ओक ईवेंट को होस्ट गा सेलेक्ट चेयकपोवडानिकी कारणं। प्रेजेंट शोगा कु संबंधिंची एटुवंटी मिलिट्री अपडेट्स लेवु, तन गुरिंची अपकमिंग वीडियोस लो चेप्तानु। ई होप मीकु ई वीडियो नच्चुतुंदनि अनुकुंटुन्नानु। नाउ लेट्स गेट इंटू द वीडियो। गायस् मन ఛానల్లో చాలా మంది మిలిటరీలో ఉన్న మన 3 బ్యాంక్ 10 మెంబర్స్ అప్డేట్స్ గురించి అడుగుతున్నారు। వీళ్ళు మిలిటరీలో ఉన్నారు కాబట్టి వీళ్ళకి సంబంధించిన ఎక్కువ డీటెయల్స్ బయటకు రావు। అప్పుడప్పుడు మిలిటరీ వారు కొన్ని అప్డేట్స్ ఇస్తే కొన్నిసార్లు స్వయంగా మన బ్యాంక్ 10 మెంబర్స్ వీవర్స్ ఇంకా ఇన్‌స్టాగ్రామ్ ద్వారా వాళ్ళ అప్డేట్స్ గురించి చెప్తుంటారు। ఇప్పటివరకు మనం జిన్ అండ్ జేహబ్ గురించి కొన్ని డీటెయల్స్ తెలుసుకున్నాం, కానీ మన సేవేజ్ క్యాట్ షుగాకు సంబంధించి ఎటువంటి మిలిటరీ అప్డేట్స్ రాలేదు। మేబీ మన షుగా తన మిలిటరీ సర్వీస్ లో బాగా బిజీగా ఉండుంటాడు। सो इन मन जिन् अंड जेहोप मिलिटरी अपडेट्स तेलुसुकुंदाम। मुंदुगा मन वर्ल्डवाइड हैंडसम जिन् नवंबर 8వ तेदीन सोशल मीडिया प्रेटी जिन् हू बाइस अस फूड अने टाइटिल तो उन्न आर्टिकल मन आर्मी अब्जर्व चेशारु। एक्चुअली ई पोस्ट नु अप्लोड चेसिन यूजर पेरु ए वाल रिलेटिव्स लो ओकरु मिलिटरी लो वर्क चेसी रीसेंट गाने डिस्चार्ज अय्यारंट। सो आ व्यक्ति मन जिन् गुरिंची एकु चेप्पारंट, दान्नि बेस चेसुकोनी ई यूजर आन्लैन लो पोस्ट पेट्टारु। इप्पुडु मन आ पोस्ट लो तने एं मेंशन तेलुसुकुंदाम। मा नेफ्यू निन्न मिलिटरी नुंडी डिस्चार्ज अय्यारु। वीळ्ळु वर्क चेस्तुन्न प्लेस की प्रति वीकेंड लो फुड ट्रक्स वस्तुंटायंट। अक्कड असिस्टेंट इंस्ट्रक्टर अयिन किम सॉक जिन वीळ्ळकि डेलीशियस् फुड नु कोनिस्तारंट, अदि कूडा 15 पोर्शन्स वरकु। सो इवि गैस आ पोस्ट लो उन्न डीटेल्स। मन जिन तन ओन मनी तो अक्कड उन्न सोल्जर्स कु फुड नु कोनिस्ताडु, अंदुके तननि प्रेटी जिन हू बाइस अस फुड अनि पिलुस्तारंट। एक्चुअली इदि पापुलर के ड्रामा अयिन समथिंग इन द रेन लोनी लाइन। आ ड्रामा लो प्रेटी नूना हू बाइस मी फुड अने लाइन उंटुंदी। ई लाइन नी मॉडिफाई चेसी मन जिन नेम नु पेट्टारु। मुंदुगाने मन जिन मंची फुडी, सो तनु तिंटूने अक्कड उन्न वारि कोसम फुड नु कोंटाडु। यूजर चेप्पिन माटल प्रकारं जिन तन यूनिट लोनी सोल्जर्स तो कलिसी फुड नु तिंटाडंट। अंते काक मन जिन मिलिटरीकु वेल्ली कोंचेम वेट वच्चाडनि कूडा आ यूजर वाळ्ळ नेफ्यू चेप्पारु। मन जिन हेल्ती फुड नु तिंटुन्नाडु, दानिकि तग्गट्टु हार्ड वर्क कूडा चेस्तुन्नाडु। ओक विधंगा चेप्पालंटे आ व्यक्ति चेप्पिन माटलु निजमे, मन जिन कोंचेम वेट वच्चाडु, అంటే తన మజిల్ మాస్ ఇంక్రీజ్ అయ్యింది। ఫుడ్ ను అందరితో షేర్ చేసుకోవడం మంచి హ్యాబిట్, మన జిన్ కైండ్ హార్టెడ్ పర్సన్ కాబట్టి అందరికీ ఫుడ్ ను కొనిస్తాడు। ప్రస్తుతం మన జిన్ యోన్చియన్ 5th ఇన్ఫాంట్రీ డివిజన్ లో అసిస్టెంట్ ఇన్స్ట్రక్టర్ గా వర్క్ చేస్తున్నాడు। దీంతో పాటు మన జిన్ కు స్పెషల్ క్లాస్ ఎలైట్ వారియర్ అనే టైటిల్ వచ్చింది। యాక్చువల్లీ ఇది చాలా ప్రెస్టీజియస్ టైటిల్, దీని గురించి మన సెపరేట్ వీడియోలో డిస్కస్ చేసుకుందాం। జిన్ తన మిలిటరీ సర్వీస్ ను స్టార్ట్ చేసి 11 మంత్స్ అయిపోయింది, నెక్స్ట్ మంత్ కి 1 ఇయర్ కంప్లీట్ అయిపోతుంది। ఇప్పుడునే విధంగానే హ్యాపీ అండ్ హెల్తీగా ఉంటూ జూన్ 12 2024 కల్లా మన జిన్ తన మిలిటరీ సర్వీస్ ను కంప్లీట్ చేయాలని కోరుకుందాం। నెక్స్ట్ మన సన్షైన్ జేహోప్, జేహోప్ కూడా మిలిటరీలో హెల్తీగానే ఉన్నాడు। తన హ్యూంగ్ ను ఇన్స్పైర్ అయ్యి మిలిటరీలో మంచి పొజిషన్స్ ను సాధిస్తున్నాడు। రీసెంట్ గా ఒక కాంపిటీషన్ కు హోస్ట్ గా ఉండబోతున్నాడని న్యూస్ వచ్చింది, కానీ ఆ కాంపిటీషన్ కి హోస్ట్ గా జేహోప్ ని పంపించడం లేదని మిలిటరీ ఆఫీషియల్ స్టేట్మెంట్ ను రిలీజ్ చేశారు। అసలు ఇంతకీ ఆ కాంపిటీషన్ ఏంటి, దానికి హోస్ట్ గా మన జేహోప్ ని పంపించమని ఆఫీషియల్స్ ఎందుకు చెప్పారో ఇప్పుడు మనం తెలుసుకుందాం। రీసెంట్ గా మన జేహోప్ ని इंटरनेशनल मिलिट्री कालिनरी कॉम्पिटिशन को होस्ट गा अनुकुन्नारु। कालिनरी कॉम्पिटिशन अंटे अदी ओका कुकिंग कॉम्पिटिशन। नार्मल गा मन इंडिया लो ई कॉम्पिटिशन कंडक्ट चेसिनप्पुडु दींट्लो चाला मंदी टैलेंटेड चेफ्स पार्टिसिपेट चेस्तारु। इदी न्यू एमर्जिंग चेफ्स कु ओका मंची आपर्चुनिटी। सो मन जेहोप नी कूडा इलांटी कॉम्पिटिशन को होस्ट गा सेलेक्ट चेद्दाम अनुकुन्नारु, कानी मिलिटरी अफीशियल्स जेहोप आ कॉम्पिटिशन को होस्ट गा उंडबोवडं लेदनि चेप्पारु। नवंबर 7వ तेदीन योनहैप न्यूस वारु दीनिकि संबंधिंचि ओका आर्टिकल नु रिलीज चेशारु। ఆ ఆర్టికల్లో కొరియన్ నేషనల్ డిఫెన్స్ మినిస్టర్ అయిన షిన్ వోసిక్ దీని గురించి కొన్ని విషయాలు చెప్పారు। ఇప్పుడు మనం ఆయన ఏం చెప్పారో తెలుసుకుందాం। నిజానికి ఈ ఈవెంట్ కు జేహోప్ ని హోస్ట్ గా సెలెక్ట్ చేద్దాం అనుకున్నాం, కానీ బిటిఎస్ వారు కూడా మిగతా సోల్జర్స్ లాంటి వారి, వాళ్ళు మిగతా సిటిజన్స్ తో కలిసి వాళ్ళ మిలిటరీ డ్యూటీని చక్కగా ఫుల్ఫిల్ చేస్తున్నారు। కాబట్టి ఇప్పటి నుంచి ఆర్మీలో జాయిన్ అయిన సెలబ్రిటీస్ అందరూ కేవలం వాళ్ళకి ఇచ్చిన డ్యూటీస్ కంప్లీట్ చేస్తే చాలు, వాటితో పాటు ఎక్కువ డ్యూటీస్ ఇంకా టాస్క్ వీళ్ళకి ఇవ్వకూడదని ఇన్స్ట్రక్ట్ చేస్తున్నారు। सो इविगैस आ मिनिस्टर चेप्पिन मातलु आयन चेप्पिंदि कूडा ओक विधंगा करेक्टे। मिलिटरीलो अंत हार्ड वर्क चेस्तू पैगा इटुवंटि ईवेंट्स चेयालंटे कष्टं, मन बाय्स बागा अलसिपोतारु, दोरिके आ कोंचेम रेस्ट टाइम कूडा दोरकदु। डिफेंस मिनिस्टर ई स्टेट्मेंट नु रिलीज चेसिन तर्वात दीनि समर्थिस्तू रिप्रजेंटेटिव ली यंग हो ई विधंगा स्टेट्मेंट नु रिलीज चेशारु। निजानिकि इदि मंचि डिसिजन। जेहोप मिलिटरीकि वेल्लडानिकि रीजन तन मिलिटरी सर्वीस नु कंप्लीट चेयडं कोसम। साउथ कोरियालो एव्री यंग मेल सिटिजन्स मैंडेटरी मिलिटरी सर्वीस नु कंप्लीट चेयालि। అలాంటి సమయంలో సెలబ్రిటీస్ ను వారి సర్వీస్ కంప్లీట్ చేయనివ్వకుండా ఇలా ఈవెంట్స్ కు హోస్ట్ గా పిలవడం కరెక్ట్ కాదు। సో గైస్, జేహోప్ ని హోస్ట్ గా ఎందుకు సెలెక్ట్ చేయలేదో మీకు అర్థమైంది కదా।
సెలబ్రిటీస్ అయినా నార్మల్ సిటిజన్స్ అయినా మిలిటరీలో అందరూ సేమ్, అక్కడ అందరూ కూడా సోల్జర్సే. సో ఇవి గైస్ మన జిన్ అండ్ జేహోప్ రీసెంట్ మిలిటరీ అప్డేట్స్. ముందు చెప్పినట్టు మన సోల్జర్ షూగా అప్డేట్స్ ఏం రాలేదు. ఒకవేళ ఏమైనా అప్డేట్స్ తెలిస్తే వాటిని అప్కమింగ్ వీడియోస్లో తెలియజేస్తాను. సో థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే వీడియోను లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. దీంతో మన తెలుగు వారు కూడా బీటీఎస్ వారి గురించి అండ్ కేపాప్ గురించి తెలుసుకునే అవకాశం ఉంటుంది. మీకు నచ్చిన వీడియోస్ను నేను ఎప్పుడు చేయడానికి ట్రై చేస్తాను. సో మీ వాల్యుబుల్ సజెషన్స్ అండ్ డౌట్స్ను మర్చిపోకుండా కింద కామెంట్ సెక్షన్లో తెలియచేయండి. మీరు చేసే ఎవ్రీ సింగిల్ కామెంట్ కూడా మాకు ఎంతో వాల్యుబుల్. ఇంకొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుద్దాం.